మీరు పామ్ ఆయిల్ పంట పండిస్తున్నారా? అయితే కలుపు మొక్కలు మరియు లేబర్ సమస్యలు ఎన్నో ఎదుర్కొంటారు. ఈ బండి అవన్నింటిని ఎలా సాల్వ్ చేస్తుందో చూద్దాం. కలుపు సమస్యను తీసుకుంటే దాన్ని మనం మల్చర్ లేకపోతే ఫ్లైల్ మూవర్ తోటి మీరు సునాయాసంగా ఒకే ఒక మనిషి కలుపునంతా నేలను టచ్ చేయకుండా దున్నకుండా మొత్తం పొట్టు పొట్టు కింద మన కలుపుని పడేసుకోవచ్చు. అదే మల్చర్ని మనం అదనంగా షెడ్డర్ ప్లేట్ అనేది వస్తుంది. దాంతో మీరు పామాయిల్ మట్టల్ని మరియు కొన్ని ఆకుల్ని కూడా మీరు ఈజీగా మొత్తం పొట్టు కింద చేసుకొని దాన్ని మనం ఫర్దర్గా మెన్యూర్ కింద కూడా వాడుకోవచ్చు. తర్వాత మనం లేబర్ షార్టేజ్ విషయానికి వస్తే కనుక మన బండితోటి దీంట్లో 200 కిలోల కెపాసిటీ ఉన్న టబ్ వస్తుంది. అట్లాగే దీని వెనక ట్రాలీ అనేది కూడా రావడం జరుగుతుంది. సో టోటల్గా మీరు 500 ప్లస్ 200 700 కిలోల బరువుని మీరు సునాయాసంగా మీరు చాలా తక్కువ కూలీలతోటి మీరు పామాయిల్ని గెలల్ని బయటకు తీసుకురావడం కావచ్చు, పొలం నుంచి బస్తాలు కానీ ఏదైనా మీ ఫర్టిలైజర్స్ కావచ్చు, ఏవైనా కూడా మీరు ఈ బండితోటి ఈజీగా లేబర్ లేకుండా తిప్పుకొని రావచ్చు.